ไหนพิมพ์ ไปโรบินสัน วันนี้หนูจะไปไหนนะ ไปโรบินสัน ไปทำอีหยัง ซื้อสกุชชี่ ฝ่ามืออรหันต์แม่ โอ้ my god ชวนยายลีไปนู่นด้วย ฝ่ามืออรหันต์ ใส่เลยครับ มื้อนี้ก็เป็นวันหยุดของแม่นุชเนาะจ้า ก็เลยพาพิมมี่มาเปิดหูเปิดตาแน่เนาะ เฮาสิไปไสกันวะติจ้า แทนแทนแทน นี่เลยจ้า มาแวะโรบินสันนะจ้า มาเฮ็ดหยังวะติ โอ้ย พิมมี่ มันเล่าลือเหลือเกิน อยากได้โน่นอยากได้นี่ แม่พาหนูไปซื้อนู่นนี่นั่นหน่อย โอ้ย จักแม่นอยากได้อีหยังแน่ แต่ละอย่างที่เพิ่นอยากได้นะพี่น้อง มีแต่ของเล่นทั้งนั้น บ่มีอีหยังเลย ไร้สาระคัก ช่วงนี้เนาะจ้า สกุชชี่ก็ระบาดเนาะ เพิ่นบอกแม่ว่า แม่หนูอยากไปซื้อสกุชชี่อะ ว่าซั่น ก็เลยพามานี่ล่ะจ้าพี่น้อง สกุชชี่ก็แบบเยอะมากมายเลยเด้จ้าในร้านนี่ แต่ว่าแม่นุชก็ถ่ายมาให้เบิ่งได้บ่หลายเนาะจ้า เพราะว่าคนมันหลายเนาะ นี่ล่ะจ้า เป็นร้านที่ขายถูกอยู่เด้พี่น้อง ของทุกอย่าง 10 บาทอยู่ในโรบินสันเนาะจ้าพี่น้อง เยอะแยะมากมายเลย ไปหาเลือกดูได้เลยจ้า ของก็แบบหลายก็ตามราคานั่นแหละเนาะพี่น้อง คุณภาพสินค้าก็ได้ ก็มีดีแน่บ่ดีแน่นั่นแหละเนาะ 10 บาทหนึ่งเอาหยังมากมายเนาะจ้า ระหว่างพิมมี่เลือกซื้ออยู่เนาะจ้า แม่นุชก็ขอเซลฟี่แน่นิดนึงเนาะจ้าพี่น้อง โดนๆสิได้ออกจากบ้านเทื่อเนาะ อุ้ย เดือนนี้เพิ่งได้ออกจากบ้านนี่ล่ะจ้า บาดที่นี่ซื้อสกุชชี่แล้ว แล้วก็ขอเติมความหวานด้วยไอติมจ้า